สวัสดีจ้า ป้า สวัสดีนะ สวัสดีค่ะ คือบ่เห็นหน้า อะไร วันนี้ฝนมาหายามแลงอีกแล้วจ้า มาตอนเย็น พาหิวยามแลงจ้า ฝนสิมาตำ พาตำตีนไก่ บ่เห็นดอกเนาะจ้า มันสีขาวโพด ตำตีนไก่ เพิ่นขอมาจ้ะ มีพี่ๆขอมาจ้ะ เดี๋ยวฝนขออนุญาตตำเลยเด้อ ป้าตำให้แหน่ ว่าก็ได้ ใส่กระเทียมจ้ะ บักพริก หนึ่ง สอง สาม สี่ ห้า ห้า พอแล้วนะ บ่เผ็ดดอก ป้าตำให้นะ อันนี้ชุดอยู่บ้านฝนนะจ๊ะนะ กางเกงวอร์ม กางเกงวอร์มขายาว ป้าตำแล้วหนูกินข้าวถ่า หิวข้าว ข้าวผัดนะจ๊ะ ฝนผัดไว้ ผัดไว้แต่เที่ยงแล้วล่ะ อันนี้บ่ายแล้ว ใส่ยัง ใส่น้ำตาลนะ ป้าตำ ใส่น้ำตาลปี๊บกับน้ำตาลก้อน หมู่บ่เห็นเลย ป้าตำอยู่อันนอกกล้อง ตามด้วยผงชูรส มักหน่อยก็ใส่หน่อยได้จ้ะ มักหลายก็ใส่หลาย น้ำฝนใส่สามคันรถ อ่ะ ปลาร้าหนูหาย ไปเอาปลาร้ามาแล้วจ้ะ เมื่อกี้ปลาร้าหาย มา เมื่อกี้ฝนใส่น้ำตาลไปแล้วนะ ต่อไปเป็นปลาร้า ปลาร้า 2 ช้อน พอบ่ป้า พอ มันใส่หลายกว่านี้ก็สิเค็มนะ แล้วก็น้ำปลา 1 ช้อน ตามด้วยมะนาว 18 ลูก สองกีบพอ ตามด้วยมะเขือเทศ คือจั่งเล่นของเฮียน้อยนะ เล่นขายของ ยังติดปากน้ำส้มจ้ะ กินน้ำส้ม มันบ่เห็นดอก กินน้ำส้มเด้อ แล้วก็นะ ลองชิมมันกันแซ่บบ่ เจ้าของ ป้าชิมมึงดู เอาผงชูรสใส่อีกสามคันรถบ่ พอแล้ว อาจารย์ บัดนี้ ใส่สองอย่างนี่บัดนี้ ฝนมีอันนี้ไว้ถ้าใส่สีสันนะจ๊ะ เพิ่มสีสัน ลงไปเลย พร้อมกับถั่วกับแครอท เพิ่มสีสัน โอ้ มันจะอร่อยดี มันจะอร่อยปะ อร่อยแน่เลย เพราะว่าคนอยากเอาให้เบิ่งเด้ ยกครกไปดิ ยกครกไปสิ ยกครกไปกันนะ จึ๊บ น่าอร่อย กลับไป เสร็จ เอาเพิ่นเขาอยากจัดจานกันแล้วจ้ะ จัดจานแบบนี้เลย เท ป้าเคลียร์นะ อย่ามันลงค่ะ ดูดนิ้วนะ เปิดครกก่อนนะ แซ่บหลาย แซ่บหลาย เสร็จแล้วจ้า หน้าตา ไฟมันส่องโพดนะจ๊ะเนาะ มันสว่างเกิน อ่ะ ป้ากิน กินเลยค่ะ มาฝนขออนุญาตกินเลยนะจ๊ะ มาเผื่อยังไม่ได้กิน กินนำฝนเนาะ กินเด้อ กิน อยู่บ้านนอกนะจ๊ะ มีทั้งเสียงไก่ เสียงรถไถ ฮ้อน ถามว่าฝนเคยกินมาบ่เนี่ย ครั้งแรกจ้ะ มีพี่เพิ่นขอมานะจ๊ะ ฝนก็เลยเฮ็ด แซ่บบ่ป้า ครั้งแรกฝนได้น่ะ แซ่บ ฝนยังบ่เคยกิน ก็คือยำ ยำใส่ปลาร้านะ แซ่บอยู่จ้ะ เฮ็ดกินแล้วนะ อันนี้พี่เพิ่นขอมาดอก ฝนเลยเฮ็ด ไก่ บักอาหารเหลือ แล้วก็ผัดบ่ ขนม ขนม ไปแอบกินขนมมา ขนมติดแก้ม ไปแอบกินขนมมาได้นี่ป้ายอม ลักกินขนมมา ลักกินขนม ครับ ให้มันได้ติดหน้า ได้ติดหน้า จำผาก เป็นข้ออ้าง ตำเล็บมือนางจ้ะ พี่ชายเพิ่นบ่ได้นะ พี่ชายเพิ่น เพิ่นฮู้จักคิวจ้ะ ถ้าเพิ่นเปิดกล้องปุ๊บเพิ่นสิฟ้าวแล่นเข้าบ้านแล้ว ย้านนะ แซ่บบ่ ยำยากว่ะ เผ็ดเลย เผ็ดอยู่บ่ เผ็ด แสดงว่าหนูกินเผ็ดเก่งกว่าป้า ใช่ เอ้ย เขาคือสิกินแต่ตำบักหุ่ง มะกอกนำมันน่ะ ดอกไม้ป่าคืองามแท้ ดอกกุหลาบ ดอกไอ้ ชวนชม ดอกหยังคือชวนชมอ่ะ ชวนชม งามๆ คือจั่งดอกกุหลาบเลย เลือดเด็กนักเรียนจ้ะ เลิกโรงเรียนล่ะ บ่ได้ตำไผ่สามมื้อแล้วนะ หยุดสามมื้อ หยุดสามมื้อ มีเหตุจำเป็นนะ อยากทำใหญ่ ดี๋ยวฝนขออนุญาตไปก่อนนะจ๊ะ เดี๋ยวพาป้าไปก่อน เดี๋ยวให้ป้าเพิ่นไปนั่งกินแซ่บๆ อายกล้อง แซ่บบ่ แซ่บ แซ่บแต่บ่กล้าอ้าปากกว้างเลย แซ่บ ยำบ่ดี ยำบ่ถนัด ยำบ่ถนัด เขาเราแขวห้อง แขววง เดี๋ยวฝนขออนุญาตไปก่อนนะจ๊ะ พ้อกันใหม่คลิปหน้า ขอบคุณนะจ๊ะ ขอบคุณทุกซับสไครบ์ ขอบคุณทุกคอมเมนต์ ขอบคุณหลายๆ จ้ะ ไปแล้วจ้ะ ขอบคุณค่ะ บ๊ายบาย ขอบคุณค่ะ ขอบคุณค่ะ บ๊ายบาย